그래, 아직 나가 아직이야.
오랜만에 새로운 캠핑 장비를 가지고 왔는데 별이를 위한 캠핑 용품이에요. 감성 캠핑 우드 소품을 만드는 윌데라라는 곳에서 만든 제품이고요. 강아지 밥그릇을 올려놓을 수 있는 강아지 전용 테이블이에요. 이렇게 각인 서비스도 해주시거든요. 별이 스타라고 각인을 했습니다. 아주 간편하게 이렇게 펼쳐집니다. 그리고 이렇게 전용 그릇을 올려놓으면 강아지가 밥 먹기 아주 좋은 높이의 테이블이 됩니다. 또 이렇게 랜턴을 거치할 수 있게 되어 있어요. 크레모와 랜턴은 이렇게 별이물 오리 안심 별이 오리 별이 오리 안 먹어? 닭가슴살 닭가슴살을 더 좋아해. 오늘 정월 대보름이에요. 마트에 갔더니 오곡밥이랑 나물들을 팔더라고요. 그래서 정월 대보름이니까 또 먹어줘야 될 것 같아서 낼름 집어왔습니다. 오늘 먹을 거는 가지고 왔거든요. 근데 충동적으로 구매했습니다. 나물 종류 엄청 많죠. 배가 너무 고프긴 해요. 오곡밥. 이 찹쌀밥은 식어도 맛있더라고요. 나물이 8가지, 아니야 9가지나 있네? 취나물인가? 사우나를 위해서 준비한 맥반석 돌이에요. 돌을 올려주겠습니다. 그렇지. 찜질할까 찜질. 사우나 하자 우리 별이. 진짜 사우나야 별아. 우와 후끈하구만. 이거 생계란이에요. 이렇게 올려서 하면 맥반석 계란이 될까요? 한 번도 안 해봤는데 이렇게 해야지 진짜 맥반석 계란 이잖아요. 고구마도 하나 올려봅니다. 우와.
잘 어울려? 베리도 관심 있어? 베리 관심 있어? 응? 응? 언니 양이야. 베리도 해줄게. 이번에는 별이 양머리. 별이한텐 너무 클 것 같긴 한데. 보자. 지금 잘 안 익는 것 같아서 다른 용기로 제가 조금 옮겨줬습니다. 안심. 오징어. 백반석 계란. 되다가 말았어요. 그래도 계란은 맛있지 뭐. 노른자 빼고. 이게 왜 이렇게 맛있어? 술 하나 까먹자, 별이. 촉촉하다.
빨리 들어. 올라와 빨리. 덥다. 더워. 빨리 올라와. 옳지. 계란 줄게. 우리 맘마.